చెట్టు సగం ఎండిపోయి మరో సగం చెట్టు పచ్చగా ఉన్నంత మాత్రాన ఫలములు కాయదు. చెట్టు అంతా పచ్చగా ఉంటేనే అది ఫలిస్తుంది. అలాగే నీ ఆత్మీయ జీవితంలో సగం లోకంతో సగం దేవునితో మిళితమై ఉంటే నీవు ఫలించలేవు. అలా కొనసాగించే భక్తి ఆయనకు అసహ్యము. లోక ఆలోచనలు, ప్రభుకు వ్యతిరేకమైన ప్రతిక్రియను ఈ క్షణమే విడిచిపెట్టు. నీవు చల్లగానైనను నులివెచ్చగానైనా ఉండుని ఎడల దేవుని యందు మండింపబడలేవు. మరి కొంతమందిని క్రీస్తులో మండించలేవు. కాబట్టి 2 విధములైన ప్రవర్తన కలిగి ఉండక క్రీస్తులోని సంపూర్ణమైన జీవితమును కలిగి ఉండు. నేను ప్రేమించు వారిని అందరినీ గద్దించి శిక్షించుచున్నాను గనుక నీవు ఆసక్తి కలిగి మారు మనస్సు పొందువు. ప్రకటన గ్రంథము 3వ అధ్యాయము 19వ వచనము. దేవుని పరిశుద్ధ వాక్యము దీవించబడునుగాక. ఆమేన్.